맥이 낚으러 왔습니다. 뭐가 물고 흔드는데 왜 시원하게 입질을 안 하지 애들이? 잔챙이 메기들이 많이 설치네. 꼬마 메기인가 꼬마 메기. 낚싯대들이 쇼를 하네 완전히. 낚싯대가 춤을 추는 거야? 어떻게 된 거야? 이 녀석 빵은 좋지 않은데 한 80원 되겠어요. 80원. 첫 번째 꼬마 맥이여가지고 사이즈 조금 되는 맥입니다. 자, 시청해주셔서 감사합니다. 철수하도록 하겠습니다. 지금 새벽 한 4시 됐어요. 네. 카메라 들고 가야지.